ท่านประธานครับ เอาตรงไหนดีครับ ตรงนี้แหละค่ะ โอเค เห็นตรงนี้ด้วย โอเค เดี๋ยวให้คุณแม่ทางนี้ครับ แล้วอาจารย์ประธานทางนี้ครับ 57,000 รูปี หลวงพี่ ครับ ครับ ลูกครับ คุณแม่หันมานี้ครับ คุณแม่ครับ ตั้งใจรับพรเด้อ บัดนี้เด้อ รับพร รับพร นิมนต์ รับพรเนาะ ได้ ได้ค่ะ Sabbarogavinimutto sabbasantāpavajjito sabbaveramatikkanto nibbuto ca tuvaṃ bhava. Sabbītiyo vivajjantu sabbarogo vinassatu mā te